자, 여러분 안녕하세요. 옌젤입니다. 저기요, 지윤님 인사하셔야죠. 안녕하세요. 네, 오늘 지윤님 스킨이 뭔가 많이 바뀌셨죠? 제가 만든 거예요. 제가 만든 거. 네, 제가 만들었는데 지금 거짓말 치시네. 뭐라고요? 제가 만들었거든요. 자, 어쨌든 지윤님 지금 녹화하고 계시죠? 응. 오케이. 그러면은 그래. 자, 오늘은 뭐 할 거냐면요. 여기 다시 왔죠? 마을로. 여기 마을인데 마을이 아니에요. 그래가지고 이제 마을 만들기 1탄. 오늘은 마트를 한번 만들어 볼 거예요. 1탄 아닌가? 1탄이에요. 1탄. 마을 만들기는 1탄이고. 그만. 자, 어쨌든 시작합니다. 고고. 자, 지효님. 예. 일단은 여기 집이 있잖아요. 여기 옆에까지 있죠, 여기. 여기 내 집 있었는데. 네, 거기다가 마트 한번 짓죠. 뭘로 지을 거예요? 옆에가 뭘로 지었지? 콘크리트 그러면 흰색. 이번엔 석영으로. 네. 그리고 위에는 발광석이나 바다 랜턴 같은 게 좋을 것 같네요. 석영 어디 있어? 합시다. 여기 있다. 자, 몇 층 정도로 할까요? 석영. 자, 틀 한번 잡아봅시다. 잠시만. 마트니까 완전 빠져. 이 정도? 어디가 보이지? 여기가 보이지? 이 정도 할까요? 하나 샀어. 내가 설치했는데. 다 설치. 여기서 자세요. 여기 어떻게 중심을 맞췄지? 그냥 대충 틀 정도 잡으면 나옵니다. 자, 이왕 여기 뚫린 김에 여기 문으로 하고요. 이 문으로 하고, 자, 바닥부터 바꿉시다. 자, 이것은 바닥도 석영으로. 네, 이것은 편집 영상으로 유튜브에 올라가기 때문에 몇 시간이 걸릴지도 모르고, 하지만 몇 분 안에 끝내겠죠. 최소 15분. 아니, 바닥을 왜 이렇게 못 파세요? 아, 그리고 저 여러분 그 지주님이랑 스킨 맞춰서 멜빵 입고 왔어요. 저 스킨이 많거든요. 조금 버전이. 첫 번째는 첫 번째 녹화할 때 그 기본 스킨 첫 번째로 만든 스킨 입고 왔고, 지금이 세 번째인가 만든 스킨 입고 왔는데, 원래 다른 거 입으려고 했는데 지윤님이 멜빵 입으셔서. 원래 내 스킨 그건 내가 만든 거였는데, 이것도 내가 만든 거. 아니거든? 내가 만든 건데. 아니거든. 내가 만든 거거든. 아니거든. 내가 만든 거거든. 내가 만든 건데. 내가 만든 건데. 내가 만들었는데 내가 만들었는데. 되게 유치하다. 어쨌든 여러분, 이게 제가 만든 거고요. 잘 만들었죠, 되게. 이거 아니요. 만드는데 1시간 정도 걸렸어요. 뭐래? 뭐래? 저는 아입니다. 아름다운 아가씨. 네, 일단은 바닥을 이렇게 석영으로 하고, 빨리 하세요. 못 판다. 빨리 하세요. 아, 나도 잘 못 판다. 이거 천장은 발광석으로 할 건가요? 아니면 바다 랜턴으로 할 건가요? 둘 다 안 했습니다. 그러면 마트 느낌이 안 사는데요. 그럼 뭘 할 건가요? 햇벌. 너무 구세대인데? 하긴 요즘 시대는 햇불도 아니고. 요즘 조명이지, 랜턴 사용하던데 요즘. 요즘은 조명이지. 아니면 그 엔드 막대기인가 뭐. 그거? 아니지. 현실 막 뷔페 가면은 막 조명. 그냥 내 발광석으로 합시다, 여러분. 싫어요. 바다는 그럼 바다 랜턴을 할게요. 저는 벽을 쌓겠습니다.
높이는 이 정도요? 이 정도 하면 될까요, 높이? 아니요. 2층인데. 이거 2층 다이소예요. 네, 2층으로 할 거고요. 다이소예요, 여기. 그럼 이거 1시간 걸릴 수도 있는데. 괜찮죠? 그럼 토크가 없을 텐데, 할 말이. 그렇군. 그러면은 그냥 그럼 노크가 없겠군. 노크가 아니라 토크. 토크. 나도 알거든. 안 물어봤는데. 근데 네. 근데 우리 그거인 거 알고 계셔? 뭐? 자매? 자매지. 아니, 남매. 아니지, 둘은 야. 자매지. 여러분, 저는 사실 남자입니다. 남매 그럼. 그렇군. 남매야. 아니지, 그럼. 우리 가족은 남매지. 근데 어쨌든 우리 둘은 자매야. 근데 우리 둘이지 아직 더 있잖아. 그렇지. 어쨌든 그렇고요. 이거 너무 약간 지금 별로인 것 같은데. 이거 지붕 채우고 안에 인테리어 하면 괜찮겠죠, 지윤님? 하지 말아요. 에? 하지 마시라요. 그거? 인테리어? 갑자기 까먹어. 그냥 말투 컨셉이. 아하. 그냥 북한 말투 컨셉 뭔 소리지? 하시라요. 북한 말투 그런 거 아닌데. 몰라요. 짠. 왜 나 안 도와줘 마지막은. 아니 님이. 뭐야 짱식이 그림자. 됐고. 자, 그다음 발광석으로 위를 채웁시다. 진짜? 그럼 너무 이상할 것 같은데? 안 이상할 것 같은데. 아니, 발광석. 그러니까 그게 이상할 거. 안 이상할 것 같은데. 이상한데? 안 이상한데? 바다 랜턴 할 거야? 그러면 바다 랜턴. 그 유리하고 아까 더 별론데? 아니면 이거 중간 천장 만들어 놓은 다음에 그 중간중간에 약간 형광등처럼 하는 거는? 그 발광석이랑 유리랑 그 사이사이에 패턴 만들어가는 거. 그냥 그럼 일단 그냥 석영으로 채우자. 다시. 또노동. 자, 참고로 무편집 영상으로 올라갑니다, 여러분. 그럼 말을 하면 안 되지. 무편집 영상은 너무 재미가 있죠. 재미가 없어. 아니 재밌어. 재미없어. 사실 재밌는 게 아니라 귀찮아서 퍽. 나도 알아. 나도 알고 있었는데. 안 물어봤는데. 아, 그래서 말하려고 했는데 너가 먼저 말해서. 너라니 언니한테. 네가 먼저 말해서. 니라니 언니한테. 언니. 언을 붙여라. 니한테. 언 붙여라. 붙였어. 길게 말해. 언니. 니만 말하지 말고. 니한테. 뭐지? 기분 나쁜데. 나 요즘 분량이 너무 안 나오니까. 그냥 온샷. 온샷. 난 분량인 것 같아. 네가 분량 나오는 거 막잖아 이렇게. 응? 어쨌든 채웁시다. 지금 난 손가락이 분량인 너무 아파요. 난 분량인 것 같아. 너는 물량이야. 바보야. 아니네. 아니, 검은 양이야. 뭔 소리지 갑자기? 와, 양아 들어가 봐. 일단은 건물은 지었고요. 와 진짜 어둡다. 박쥐가 나올 것 같아. 빨리 합시다 여러분. 싫어요. 그 있잖아. 그럼 나가. 그 이렇게 한 칸 한 칸씩 규칙적으로. 한 칸은 조금 별로고 세 칸 이렇게. 이렇게 규칙적으로. 약간 이런 무늬로. 이거. 딱히?
구멍 뚫어. 아니 여기다 설치해야 될 거 아니야. 이렇게 커지네. 이거 먼저. 어흠. 좋아. 별론데? 맞아, 별로였어. 또 그렇게 생각했어. 아니, 이렇게 이 하고. 위에 밭을 하는 나 이렇게 이상한데? 짝짝인데 여기 밑에가 아니야 그냥 해. 발광성을 할 거예요? 아니면 바다 랜턴을 할 거예요? 네. 이거 가질래? 저기요 발광석으로 할 거예요? 아니면 그거 바다 랜턴으로 할 거예요? 이거 내가 잡아서 구했어. 아니 바다 랜턴으로 할 거냐고 발광석으로 할 거냐고요? 해볼래? 아닌데. 그럼 내가 하고 싶은 발광석대로 하지. 참. 빨리 구멍 뚫으세요. 제가 설치하게. 렉. 오늘도 저는 이렇게 노동을 합니다. 첫 번째인데. 니한테 당했어. 노동을 언을 길게 말하라고. 언을 길게. 말했잖아. 반말하는 것 같지 왜? 뭐야? 뭐? 튕겼. 다시 들어오세요. 정말 힘드네요. 네네. 돌아갑니다. 똥똥 치킨. 내 다리가 너무 갑자기? 내 다리에 공이 엄청 많이 들었어. 갑자기? 만지면 완전 땡땡 부어있다니까. 알겠다고요. 빨리 건축이나 하시라고요. 아직 안 들어갔다고. 스킨이 여기 있는데 안녕? 안 들어갔다고. 내 소스를 자, 이러면 더 늦게 끝나기 때문에 뭐지 별론가. 어쨌든 이거 그 선반 있잖아요. 선반은 나무로 할까요? 석영으로 할까요? 뭐 돌로 할까요? 튕겨서 다시 뽑았습니다. 아니 그래서 뭘로 할 거냐고요. 뭐라고? 석영으로 할까요? 아니면 반블럭, 돌반블럭이나 뭐 계단, 나무 계단 이런 걸로 할까요? 나무 계단. 아니 나무 반블럭. 오케이 알겠습니다. 무슨 색깔이요? 참나무. 알겠습니다. 그러면은 빨리 합시다. 됐습니다. 마트 방식대로 이렇게 약간 이렇게 한 다음에 이 위에 뭐 올려주는 거. 나오세요. 어떻게 하게? 이렇게 해가지고 약간 편의점 플러스 마트 느낌? 마트 이렇게 돼 있잖아. 과자는 과자대로 있고 뭐 주방용품이랑 뭐랑 다 나눠져 있잖아요. 이렇게. 나는 세대를 만들게. 갑자기? 응, 갑자기. 가쁜 새. 네 여러분 저희가 여기 아이템까지 직접 넣을 겁니다. 세제는 어떤 걸로 합시다. 일단 여기다가 카운터를 만들죠. 카운터. 힘들어. 이쪽으로 오세요. 안 그러면 목소리 안 나와요. 자 일단 여기 카운터를 어떻게 할 하고 거지? 뭘? 여기다 뭐 어떻게 할 건데? 여기다가. 코너. 그니까 여기 밑에다 줄 거냐 아니면 붙일 거냐고 벽에. 그 아이템 액자로 붙일 건데. 네, 알겠어. 그럼 그렇게 말해줬어. 여러분
요즘 저는 사춘기가 왔습니다. 저희 언니는 육춘기가 왔습니다. 뭐지? 저는 이제 4학년이 가고 이 사람은 너 왜 아무것도 안 하냐? 나 지금 아이템을 계속 있어. 아하, 그러면 이해하지. 난 또 멍 때리는 중. 이렇게 해서 이렇게? 이것도 나쁘지 않은 것 같기도 하고, 이게 길막되는 것 같기도 하고. 한만 써야지. 문제라 그냥 여기는 하지 말죠, 여러분. 빨리 아이템 액자를 꺼냅시다. 꺼냈습니다. 세워야 될 게 많거든요. 어쩌라고요? 아이템 액자 빨리. 이거 이름도 붙일 건데 우리. 그래, 모르로. 붙이자니까. 알아서 붙여봐. 요즘 여러분 제 동생이 저랑 OST에 빠져가지고 난 코딱지 아닌데 넌 무너지 말랑말랑 무너지 말랑말랑 무너지 어쩌라고 저쩌라고 말랑말랑 문어야. 어떻게 머리가 물랑물랑할 수 있어? 그럼 내가 아니 그럼 그 뼈가 없는 거야. 내 머리 말랑말랑한데. 아니 완전히 말랑말랑해서 애교처럼 말랑말랑 그 정도고. 그럼 액점이라고 할까? 응? 뭔 소리야? 응. 아 빨리 액자 설치하고 아이템 설치하세요. 아 설치하고 있잖아. 왜 그렇게 화를 내 인형 잠깐. 아 왜 자꾸 나한테 반말 쓰냐고요. 그리고 원래 그 뭐였지 카운터 가보면은 여기 뭔가 또 걸려있잖아. 이렇게 이것도 약간 이렇게 해가지고 오잉? 저거 아. 부시면 아니 그걸 들고 하니까 그렇지. 자 그럼 여기 뒤는 음식 코너로 할게요. 음식 코너. 세제 코너. 음식. 여기는 고기를 보통 생고기로 팔죠, 여러분. 빵부터 빵, 케이크, 감자. 감자도 생이어야 되는데 생 감자. 그걸 할래. 그게 뭐지? 그게 뭔지도 모르는데. 그거 뭐냐 모자 쓰고. 모자 아닌데. 뭔 장딱지. 그게 그거. 좋아. 이 밑에는 고기를 두고요. 응? 이상하네. 응? 참 힘들지. 이제 코. 그리고 밑에 이거는 필요가 없겠지. 달걀. 그리고 호박. 그 다음에 수박. 어떻게 표시할 수가 없네? 수박, 호박. 수박이 여러분 지금 이거 찍는 시간이 저녁이어서 동생이 조금 이상해졌어요. 이해해주세요. 원래 그러니까요. 때리지 마라. 안 따랐다. 때렸잖아.
안 때려서. 이거 그게 어딨지? 그 당근이랑 감자가? 9분이나 잘. 당근이랑 감자가 여기 있을 것 같네. 찾았다. 비트, 수박 통으로 사야지 원래. 사과, 당근, 여기다가 감자. 아니다. 이제 이게 열대요? 열대. 여기 뭐지? 과자 여기 없어요. 마크 세상에는. 마크 세상에는 없습니다요. 어쩌라고. 모두 깔면 있을 수도 있지. 그렇지. 그 다음에 이거 뭐 맞추기 하는 것 같아. 퍼즐 맞추기. 이거랑 생선. 좋아. 생선들이 없음. 달걀, 생선. 생선들 없는 거 맞나? 없음. 아 잠깐만. 이거 뭐야? 먹물이랑 가스테 눈물 왜 팔아요? 가스트의 동물. 유리병도 왜 팔아? 그거 어떻게 확대했어? 뭐가? 아까 확대한 거 같은데. 아니. 그냥 이렇게 갖다 대는데? 됐고요. 여기는 이것은 딱히 팔 필요가 없는 것 같고, 그리고 이런 것도 필요하죠. 설탕. 네, 설탕. 그럼 이거 요리 제품이라고 해? 그냥 쓰지 말지. 여러분 또 할 게 딱히 없긴 한 것 같아. 그럼 쓰지 말자. 없애야지. 마트인데 할 게 없네. 그럼 우리 그걸로 하자. 마트인데 재고가 아직 안 들어온 걸로다가. 여기다가는 도구. 아니 아무거나 팔아. 다 팔면 돼. 채워줘. 그러려나? 그럼 나는 여기다 도구를 주겠어. 그럼 간단할 것도 뭐. 이거 두는데 진짜 오래 걸리겠다. 지금 한 20분이 지났어요, 여러분. 역시나 만들기는. 자, 다음 시간에 안녕. 네, 아니고요. 넘어갈 거라고 누가 넘어갈 거라고 생각해? 선생님 바보 멍청이잖아. 뭐지 이것은? 이거 안 없어져. 좀 꾹 눌러야 돼. 됐다. 짠. 오, 이런 건 귀해. 짠. 맞아, 귀하다. 밥. 반대쪽에 땡. 넣어야겠다. 됐다. 진짜. 아이템. 가면이 그리고 조금 화살은 딱히 안 파도 될 것 같긴 한데, 낚싯대, 가위, 라이터, 삼지창, 안장, 딱지 날개, 거북이 등 딱지 말고 불사의 토템. 나오세요. 저기요, 나오시라고요. 싫은답쇼. 그럼 나오지 마세요. 네. 칸이 남아? 저 위에 칸 챙길 거예요. 두 번째 칸. 안녕하세요. 그럼 저는 자고 있겠습니다. 네? 뭐라고? 자고 있겠습니다. 왜? 때리는 소리. 누가 나 방금 때린 거 같은데. 누굴까요? 그게 정말 모르겠네. 여기 안 채웠어요? 좀 기다려. 아니 여기 뒤에. 안 채웠어. 그럼 내가 채워주지.
이것도 필요하고 이것도 빈지도 빈 위치 정보지도 이건 모르겠고 그냥 빈지도 가구도 팔자. 역시 블랙이지. 책장도 팔고 아니다. 약간 진짜 가구처럼 보이는 요런 거. 꽃도 팔까요? 꽃? 와, 침대를 마트에서 파네. 이거 꽃도 팔아야겠다. 엄청난 화분이랑. 대형마트. 롯데마트보다 더 큰. 백화점보다 더 큰. 그건 아닌데. 맞는데? 꽃은 색깔별로 빨강, 파랑, 흰색. 조용히 하세요. 이게 더 예쁘고. 좋아. 이상한데? 이것도 예뻐. 이것도 예뻐. 됐다. 여기 제가 채우고 있잖아요. 가세요. 나 이거 채우고 있잖아. 아닌데, 내가 채울 건데. 내가 채울 건데. 멈춰. 자, 여러분, 잠깐 엄마 때문에. 엄마 등장해가지고. 일단 채워진 거 같아도 채워졌나? 여기는 채울 게 많이 남았네. 오잉? 액자에 액자를 판다고? 응. 화분 파는데요. 그래 또 팔아요. 그림도 팔고. 싫은데. 한다고 그냥 말해준 거야. 그렇구나. 이거 산호도 팔자. 갑자기 팔고 싶어졌어. 짠. 여기 마트는 산호도 팔아요. 왜 장식용으로. 화분하고 양동이 없었어? 양동이 옆에 땅 설치하라고 다시 없애준 건데. 다시 설치해. 싫은데요. 싫어. 응. 싫으면 시집 못 가. 뭔 소리지? 싫으면 너무 못생겨. 시집가는 들어봤는데. 그럼 가라. 싫은데. 나 그렇게 싫으면 시집 가라고. 싫은데. 나 시집 가라고. 좋은데 싫은데? 응? 아주 못생긴 남자랑 못생긴 사람이랑 만나서 좋은데. 싫은데. 에베베베베베. 어디서 그런 저주를 퍼붓고. 그렇군요. 왜 저래? 자, 여러분. 지금 더 뭘 해야 될지 몰라서 오늘은 그냥 종료할게요. 딱히 할 게 없어요, 지금. 잠시만, 나 지금 할 게 있단 말이야. 나 광물도 파는 거야. 뭔 소리인지 모르겠지만. 여러분. 아직 안 됐어. 이씨. 나도 문 둬야 돼. 그래 알겠어. 그럼 됐어. 생각보다 많네. 생각보다 좀. 아니, 방송 끝나고 나서 채우세요, 좀. 싫어. 이제 30분째란 말이에요. 됐어. 아직 40분 안 됐는데 27분 그럼. 40분인데. 자, 여러분, 저는 이렇게 오늘은 마트를 만들어 봤는데 마트 같지가 않고요. 뭐 안에만 이거 보면 어떡해? 되니까. 지금 3인칭으로 바꾸고 있는데 그냥 끝내버릴게요. 이거 어떻게 하냐고. 그 밑에 가가지고 이거 비디오였나? 비디오 3인칭 전방. 그게 뭔데? 그렇게 하면 저처럼 돼요. 자, 여러분. 자, 나은야주님 스킨 예쁘시죠? 제가 만들었고요. 자, 이 스킨도 어차피 제가 만들었기 때문에 제 거 스킨이랑 똑같을 거예요. 됐어. 자, 여러분. 그러면은 오늘 봐주셔서 감사합니다. 그리고 다음 편은 아마 뭘 만들지 모르겠네요. 뭐야, 잠깐만. 나 이제 보니까 이거 스킨 위에 이거 오프숄더였어? 이거 스킨 위에 이거 뭐야?
스킨을 수정하도록 하겠습니다. 어쨌든 나은야 지우님 영상 물량이 끊겼네요. 부족해서. 자, 그럼 제가 마무리할게요. 나은야 꺼지면 지우님, 해주세요. 나은야 지우님, 있잖아요. 스킨 다음에 이거에서 약간 업그레이드해서 옷을 조금 많이 만드실 생각인가요? 아니요. 네, 그럼 제가 만들도록 하겠습니다, 여러분. 지금까지 앞으로 만들 스킨들은 다 제가 만든 거라고 생각하시면 되고요. 그럼 안녕. 다음 만들기 때 봐요. 나 할 거 있어. 구독과 좋아요 눌러주세요. 네, 엔젤만 눌러주시고요. 안녕.